హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. కేసీ ఎందుకు చూపిస్తున్నాను అనుకుంటున్నారా? ఏం లేదండి, రీల్స్లో హల్చల్ చేస్తుంది కదా, లైక్ యానివర్సరీ ఒక బకెట్ తీసుకుంటే ఇంకో బకెట్ ఫ్రీ అన్నట్లు. సో అది నిజమా కదా అని చెప్పి ట్రై చేయడానికి అయితే వెళ్ళాము ఆఫీస్లో నుండి. సో అది నిజమే అండి, యానివర్సరీ అయితే ఉంటుంది. బై 4 మేమేం తీసుకున్నామంటే బకెట్ 4 తీసుకున్నాము, ఇంకొక బకెట్ ఫ్రీ వచ్చింది. చూసేయండి, మా ఫ్రెండ్ పట్టుకొని వచ్చేస్తుంది. ఇలా ఫ్రెండ్స్ అందరం కలిసి ఆఫీస్లో ఉన్నట్టు ట్రై చేయడానికి అయితే వెళ్ళాము. చూసండి, ఇలా ఆర్డర్ చేసేసి ఇలా తినేసాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. డూ కామెంట్, లైక్ అండ్ షేర్. బాయ్.